설교 시간으로 고고하시기 바랍니다. 説教の時間に豪語してください。 졸음에 고고하지 마시고 眠りに向かって豪語せずに、 오늘 찬양 참 랩런트답게 잘했습니다. レムナントらしい賛美が良かったです。 나도 그 시대 그 나이를 다 보낸 사람입니다. 私もそのような年齢を過ごした人でした。 우리는 랩런트에 대해서 잘 몰랐어요. レムナントについてよく知りませんでした。 그러니까 그 시간표에 애들이 복음을 알 수 있는 게 얘들이 축복이에요. その子供の時期に福音を知ることができることが祝福だということを知りませんで 여러분이 した。 몰랐던 걸 아이들에게 많이 이렇게 여러분이 이렇게 좀 도움 주고 보태주고 힘을 써 주셔야 될 거예요. 皆さんが知らなかったことを今子供たちにはそのような部分を伝え、助け、また力になってください。 비행기 태우고 캠프도 해외 캠프도 시켜주고 그래야 돼. 飛行機に乗せて海外のキャンプにも行ったりしなければいけ 뭐 ません。 전도 선교 말만 하지 말고 비행기 타고 가서 우상 선기는 대만이나 중국이나 이런 데 가서 눈으로 직접 봐야 뭐 일본도 보지만은 실제적으로 교육을 우리가 좀 시켜야 되겠다 생각이 듭니다. もちろん日本も見ていますが、飛行機に乗って台湾や中国など行って実際そのような文化を目にするそういう教育も必要だと思います。 한겨레 신문에 이렇게 내용이 났어요. 韓国のある新聞にこのような内容がありました。 점쟁이에 찾아갔는데 점쟁이가 당신 집안에 애군이 끼어서 식구들이 죽어갈 것이다 그랬어요. ある占い師に訪れましたが、あなたの家に悪いものが入ってきたので、家族たちが死んでいくだろうと言います。 그러니까 이제 겁이 왔죠. だから恐れが来たわけです。 그러니까 이름은 모르겠는데 성은 제가 기억하고 있어요. その人の名前は忘れましたが、名字は覚えています。 박아무아무에게는 점쟁이에게 7억 줬어요. そのパクなんとかさんは、その占い師に7億ウォンを払いました。 이 아무아무에게는 3억을 줬어요. また、イなんとかさんは3億ウォンを払いました。 김아무아무에게는 2억을 ま 줬어요. た、キムなんとかさんは2億を払ったそう 그래서 です。 점쟁이가 12억을 이제 받은 거예요. その占い師は12億を受け取ったわけです。 받아먹고 이제 경찰이 수사가 들어간 겁니다. それを受けたことによって、警察が入ってきたわけです。 여러분이 불신자는요, 점쟁이 말에 집중합니다. 不信者はその占い師の言葉に集中します。 그들이 점쟁이에 찾아가는 게 그들이 사단의 예배예요. 彼らが占い師に行く役払いをするのが彼らのサタンの礼拝でしょう。 그들이 예배가 없는 게 아니에요. 彼らに礼拝がないのではありません。 절에 가고 진짜 가고 비는 게 그게 그들이 사단의 예배라 이 말이에요. お寺や神社に行って拝むことが彼らサタンの礼拝です。 갈 곳이 없잖아요. 行くところがありません。 어딜 갈 겁니까? どこに行くべきでしょう 교회 か。 옵니까? 教会に来れますか。 뭐 하는지도 모르는데 教会で何をしているのかも知りません。 교인들이 가르쳐 주지 않는데 生徒たちもそれを教えません。 교회 안 옵니다. 教会に来れません。 가장 쉬운 게 점쟁이를 찾아가요. 一番簡単なのが占い師に行くことです。 완전 점쟁이 말에는요 꽂혀버려요. その話はもう刺さります。 우리는 하나님 말씀에 꽂혀야 되는데 私たちは神の御言葉が刺さってこなければいけない。 사단이 예배드리는 만큼 우리는 꽂히지를 못해요. サタンの礼拝で行われているように、私たちの心には神の御言葉が刺さりませ 어떤 ん。 분이 이런 이야기 했어요. その方がこのようなことを言いました。 나는 3, 4대 예수 믿는 집안이다. 私は3代、4代に至るまでイエスを信じ 그런데 지금은 교회 안 간다 今 그랬어요. は教会に通っていない。 낙심해서 안 간다 그랬어요. 落ち込むことがあったから行かない。 또 어떤 분은 우리 집안에 목사도 있고 장로도 있고 권사 다 있다. またある方は言います。私の家族には牧師もいたり、監視もいる。 지금 교회 안 간다 で 그랬어요. も今は教会に行かない。 왜? 상처를 받아서 그래. なぜなら教会で傷を受けたからだと言います。 교회 오면 상처도 받고 낙심도 할 수 있어요. 教会に来ると気を落とすこともあれば、落ち込むこともあれば、傷も受けたりも 그 します。 전에 자기를 봐야 돼요. しかしそれ以前にまず自分を見なければいけません。 그 사람은 복음이 없는 사람이에요. その人には福音がないでしょ 믿음이 없는 사람이에요. う。信仰がない人です。 여러분이 복음이 없으면요 교회 와서 상처받습니다. 皆さんが福音がなければ、教会でも傷を受けます。 여러분이 하나님 말씀 안 믿으면 교회 와서 염려 근심해요. 神の御言葉を信じなければ、教会に来ていても心配、思い煩いはし 제가 ます。 미국에서 캠프할 때 말이죠. 그 교인하고 가는데 이 교인이 아이고 집사님 요즘 왜 교회 안 나오십니까 그래요. アメリカで私が伝道キャンプするときに、ある方と一緒に道を歩いていたら、その方が、執事さん、なぜこの頃、教会に来ないんですかと誰かに言いました。 전 교회 안 가고 천주교 갑니다 그러죠. そしたらその方が、私は教会に行かず、今、カトリックに通っています。 교회 와서 응답 못 받으면요 천주교도 가고 절에 다 가는 教 거예요. 会に来ていても答えを受けられないと、カトリックにもいたり、お寺にも行ったりするわけです。 교회 와서 복음 말아야 돼요. 教会に来たなら、福音を知らなければいけません。
복음을 모르면 여러분이 절에 가는 거나 진자에 가는 거나 교회 오는 거나 똑같아요. もし福音を知らないなら、お寺に行くことや神社に行くことと、教会に来ることは同じでしょう。 오히려 절이 더 좋을 수도 む 있어요. しろお寺の方がいいかもしれません。 얼마나 경치적으로 바람 불고 산속에 얼마나 있어요. 景色も良かったり、山の中にある寺はとてもいいです。 저는 강원도에 가보니까 절에 안 가봤는데 얼마나 바람 시원하고 야 이런 데서 한 10일 자면 건강 회복하겠다. 그 정도 생각이 私 들어요. も韓国のあるお寺に行ったことがありますが、本当に自然が良くて、ここで10日間暮らしたらもう病気もなくなるだろうと思いました。 한번 해보세요. 皆さん一回やってみてく 여기에 ださい。 정신문제, 육신의 질병 가진 자, 마음의 병 가진 자 있잖아요. ここにも精神的に、また心の、また肉体の病気を持っている方いるはずです。 계속 했는데 뭔가 안 풀린 사람이 있을 ま 거예요. た何かを続けてやってきてもうまくいかないという方もいるでしょ 이런 う。 분 여러분 어떻게 할 거예요? どうしますか皆さんは。 한 주간만 해보시라니까요. 1週間だけでもやってみてください。 한 주간만 여러분이 기도하신다면요. 답을 찾든지 해답을 얻든지 응답을 찾든지 분명히 오게 돼 있어요. 1週間だけでも皆さんが本当に祈るなら答えを見つけるか、また回答が来るか必ず来るようになっています。 하나님 말씀을 안 듣잖아요. しかし神の御言葉を聞かないのです。 점장이 말 듣고 돈을 7억이나 내놓는데 占い師の話を聞いてお金を7億も出します。 우리는 돈 달라 소리도 안 하는데 그냥 축복받으라고 기도하라 그러는데 우리는 안 하잖아요. 私たちはお金をくださいと言ってるわけじゃなく、あなたの祝福のために祈りなさいと言っても祈りません。 우리의 믿음이 어떤 관념적인 어떤 지식적인 믿음이 되면 안 돼요. 私たちの信仰が何か観念的な、知識的な信仰になってはいけません。 많은 교인들 중에 많은 교인들이요 습관적이고 학습적이고 지식적인 신앙을 가지고 있어요. 本当に多くの信徒たちは学習的であって知識的な信仰生活をしています。 들어서 압니다. 聞いて知っているからです。 배워서 알고 있어요. 学んで知っています。 그게 습관적이라니까요. だから習慣的です。 실제적인 믿음이 안 된다 그 말이에요. 実際的な信仰にならないということです。 지금도 하나님은 살아계셔서 나의 기도를 듣고 계신다. 今も神は生きておられ、私の祈りを聞いておられる。 지금도 주님은 살아계셔서 내 문제를 알고 계신다. 今も主は生きておられ、私の問題を知っておられる。 내가 기도하면 승리할 수 있다. 私は祈れば勝利できる。 실제적인 믿음이 안 되는 거예요 そのような 이게. 実際的な信仰にならないわけです。 교회를 그래 오래 나와도 教会をいくら長く通っても、 다 알고 있습니다. 똑똑해요. 賢いから全て知っています。 뭐 목사님 설교하면 이게 나올 것이다. 그 정도 알아요. 牧師の説教を聞いていくと、こういう部分が出てくるだろうまで知っています。 그 믿음은 힘이 없어요. その信仰に力はありません。 예를 한번 들어봅시다. 例えを挙げてみましょう。 아이들이 동화책 보면요. 그 그림에 호랑이도 나오고 사자도 나오고 곰도 나올 거 아니에요. 子供たちが絵本を見ると、虎やライオンやクマなど出てくるはずです。 정글에 곰 사자가 살고 있구나. ジャングルにライオンやクマが生きている。 그들이 직접 눈에 사자를 안 봐도요. 그림으로 볼 수 있어요. 直接ライオンを目にしなくても絵を通して見ることはできま 그럼 す。 사자는 무섭지 않아요. そういうライオンには怖がりません。 곰은 안 무서워요. クマは怖くないです。 왜? 그림책에 있는 なぜな 거니까. ら絵本にあるからです。 우리가 신앙생활을 그렇게 하면 안 돼. 私たちが信仰生活をそのようにしてはいけません。 그림책에서는 실제적인 걸 못 봤다 이 말이에요. 絵本だけであって実際的なものは見れなかったわけです。 그러니까 안 들어와요. だから入ってきません。 신앙생활도 이래요. 信仰生活がそうなのです。 들어서 합니다. 聞いて知っています。 배워서 합니다. 学んだから知ってい 아마 ます。 사단이 있구나. サタンがいるんだ。 뭐 기도하면 좋구나. 祈ればいいんだ。 이런 식이라 そのような雰囲気です。 그런 믿음은요 힘이 없어요. そのような信仰には力がありません。 열정도 없어요. 熱情もありません。 뜨거움도 없어요. 熱さもありません。 헌신도 없어요. 献身もありません。 충성도 없어요. 忠誠もあり 왜? ません。 지식적인 거니까. 知識であるからです。 밋밋합니다. だから生ぬるいです。 미지근할 수밖에 없어요. ぬるくなるしかないんです。 이것도 아니고 저것도 아니고. これでもあれでもないわけです。 그러니까 자기 생각대로 따라갈 수밖에 없는 だから 거지. 自分の考え通りに生きていくしかない 나 んです。 중심이요 창세기 3장 갈 수밖에 自 없지. 分中心、創世記3章に向かっていくしかありません。 창세기 6장 의식주 먹는데 돈 버는 대로 갈 수밖에 없어. 創世記6章、衣食住に走るしかありません。 내가 성공해야 되겠다. 私の成功。 바벨탑으로 갈 수밖에 없는 バベ 거예요. ル島を建てるために歩むしかありません。 오늘 여러분이 본문을 통해서 하나님은 늘 우리에게 말씀하십니다. 今日本文を通して神は常に私たちに言われます。 늘 은혜를 주시고 늘 말씀을 줘요. 常に恵みを与えられ、常に御言葉を与えられ 이게 내 것이 실제적으로 안 된다. 이 말. それが実際私のものにならない。 오늘도 예배 보는 거요. 今日も礼拝を見ています。 예배 보지 말고 말씀 들으세요. 礼拝を見るんじゃなくて、御言葉を聞いてください。 변해야 될 거 아니에요. 変わらなければいけません。
여러분에게는 그 다음 시간표가 있는 걸 빨리 발견하셔야 돼요. 皆さんに次の時刻表があるということを早く見つけなければいけません。 여러분이 복음을 들은 지가 지금 몇십 년 됐잖아요. 福音を聞いて何十年経つ方もいます。 이제 점프해야 돼요. もうジャンプしなければいけません。 점프를 해야 하나님의 그 다음 걸 우리가 볼 수 있는 거예요. ジャンプをしてこそその次のものを見ることができます。 에레미야가 시위대 뜰에 갇혔어요. エレミヤ王が監視の庭に閉じ込められています。 그 다음에 하나님께서 두 번째 에레미야에게 말씀이 임했더라 そ 그랬어요. こで再び主の御言葉がありました。 두 번째 임했어요. 再び望まれたわけ 그러면 です。 첫 번째 말씀이 임했다는 じゃあ 말이죠. 1回目の御言葉もあったわけです。 여러분이 어떤 어려움과 어떤 문제가 있어도요. 첫 번째 하나님 예수 그리스도 복음을 잡으셔야 돼요. 皆さんがどんな苦しみや問題があったとしても、最初の契約であるイエス・キリストの契約を握らなければいけません。 어떤 문제가 찾아와도 예수 그리스도를 잡으셔야 돼요. どんな問題があってもイエス・キリストを握らなければいけませ 여기 ん。 인본주의 쓰고 불신앙 쓰면 하나님 말씀을 첫 번째 임했는데 우리가 놓치는 거예요. そこで人間主義を使ったり不信仰をすると、望まれた一つ目のメッセージを逃してしまうわけです。 어떤 문제가 와도 예수가 그리스도예요. どんな問題が来てもイエスがキリストで 하나님 す。 나라요. 神の国です。 오직 기도해야 돼요. ただ祈りしかありません。 히스기야가 감옥에 갇혔는데 첫 번째 말씀이 왔고 잡았다 그 말이야. 두 번째 여호와의 말씀이 임하더라 그랬어요. エレミヤが監視の牢に閉じ込まっているとき、一つ目の契約をしっかり握っていたので、再び神の御声が来ました。 여러분에게 이제 두 번째 하나님의 메시지가 들려줘야 돼요. 皆さんにも次の神のメッセージが聞こえてこなければいけません。 하나님이 하시고자 하는 계획을 여러분이 이제 잡아야 된다 이 말. 神がなさろうとされるその計画を皆さんが握らなければいけません。 언제까지 예수 그리스도 할 거예요? いつまでイエス・キリストで終わるのでしょうか？ 아니잖아요. 違うはずです。 이제는요 가나안 땅에서 들어가서 본론적인 일을 해야 된다. カナンの地に入って本格的なことをしなければいけ 유 ません。 목사님이 이번에 이렇게 말씀했어요. リュウ先生が今回このようなことを言われました。 이제 복음 운동 이제 본론적인 일이다. 今やっと福音運動の本論的な働きをしようとしている。 앞에 거는 서론적이고 그러면 今までやってきたことは序論的なこと 이제가 だ。 본론적이라 이 말이에요. もうやっと本論的なことをしようとする。 여러분의 믿음을 빨리 정리하셔야 돼요. 皆さんの信仰を早く整理しなければいけません。 하나님께서 우리에게 기본을 주셨고 神が私たちに基本的な部分を与えられ、 반석 위에 내 교회를 세우라. 우리는 반석에 서야 돼요. 岩の上に教会を建てると言われたなら、私たちは岩の上に立たなければいけません。 음부의 권세가 너를 못 이긴다 그랬잖아요. ハデスの門もそれには打ち勝てないと言われました。 이제 여러분이 두 번째 뭔가 하나님이 행하고자 하는 걸 보여야 돼요. そしたら皆さんにも再び神の計画が見えてこなければいけません。 그래서 예배가 중요한 だ 겁니다. から礼拝が重要です。 시간이 없는 분들은요. 주일날 예배만 잘 들어도요. 살아남을 수 있어요. 時間がない方は手術の礼拝だけ正しくしても生き残ることができま 거의 す。 다 주일날 한 번 나오잖아요. ほとんどが手術1回礼拝に来るでしょう。 지금까지 살아온 것도 하나님의 은혜예요. 今まで生きてきたのも神の恵みです。 여러분이 신앙생활을 너무 쉽게 하면 안 돼요. 皆さんが信仰生活を簡単にしてはいけません。 초대교회를 매일 모였어요. 初代教会は毎日集まりました。 여러분이 일주일에 한 번 와서 예배 보고 여러분이 어떻게 승리할 수 있을 것 같아요? 1週間1回来て礼拝を捧げ勝利できるでしょうか？ 나가서 일주일 동안 여러분이 얼마만큼 산 제사를 드리냐 그게 딸린 거예요. 外に出て皆さんがどれほど生きた礼拝を捧げるかによって全てがかかっています。 예배 시간에 오늘 이사야가 뭘 발견했냐? 礼拝の時間に今日イザヤが何を発見したのか。 이사야가 발견한 걸 여러분이 찾으셔야 돼요. イザヤが見つけたものを皆さんが見つけなければいけません。 여러분, 교회는요, 영적인 힘이 있어야 돼요. 教会には霊的力がなければいけません。 여러분이 교회예요. 皆さんが教会です。 이 교회를, 이거는 교회당입니다. ここは教会堂であります。 이 교회당이 힘이 있으려고 그러면 교회가 힘이 있어야 この 돼요. 教会堂に力があるためには皆さんである教会に力がなければいけません。 여러분의 한 사람 한 사람이 힘이 있으면 이 교회당은 힘이 있는 거예요. 皆さん一人一人に力があれば、この教会堂にも力が出てくるわけです。 일본 살리고 세계복음 할 수 있어요. 日本を生かし世界福音化ができます。 문제는 여러분이라 이 말이에요. 問題は皆さんです。 하나님은 여러분에게 관심이 있는 거예요. 神はだから皆さんに関心を持っておられます。 목사가 비리비리하고 매겁고 좀 설교를 못한다 하더라도 여러분이 힘이 있으면요 목사는 사는 거예요. 牧師が弱しく説教ができない下手くそであっても
も皆さんに力があれば、それゆえ牧師も生かされます。 목사가 아무리 똑똑하고 잘난 거 있고 많이 배워도 여러분이 힘이 없으면 목사는 힘이 없는 거예요. いくら牧師が賢く学びが多くても、皆さんが力がなければ、牧師も力を失います。 하나님의 힘이 필요하다 이 말이에요. 神の力が皆さんに必要です。 다른 힘이 필요 없어요. 他の力は必要ありません。 돈 힘이 착각 버리세요. お金が力だ、錯覚を捨ててくだ 건강의 さ 힘, い。 지식의 힘, 내 기술의 힘 버리세요. 健康の力、私の技術の力、捨ててください。 그게 필요 없다는 말이 아니에요. それが必要ないというわけではありません。 여러분이 영적인 힘이 없는데 그거 가지고는 안 된다 그 말이에요. 霊的力がないのに、いくらそれがあってもダメです。 내가 영적인 힘을 가지고 그것이 내 위에 집을 지어 나가야 될 거 아니에요. 霊的力の上でそれらを持って家を建てていかなければいけません。 성경의 인물들은 전부 다 영적인 힘을 가진 사람이에요. 聖書の人物たちは皆その霊的力を持っていたものでした。 아브라함, アブラハム、 롯 내보냈죠? ロトを追い払いまし 이제 알은 거 자기 동기를 버린 た。 겁니다. 自分の動機を捨てたわけです。 그리고 단을 쌓았다 그 말이에요. そして祭壇を築きました。 이 단을 쌓아야 아브라함이 아브라함 되는 거예요. 祭壇を築くことでアブラムがアブラハムに変わるわけです。 믿음의 조상이 되는 信 거예요. 仰の先祖へと変わります。 요셉이 노예로 가도 괜찮아요. ヨセフが奴隷として行っても大丈夫です。 여호와의 신에 감동된 자라 神 그랬어요. の霊が宿ったものだと書いていま 이걸 す。 놓치면 안 돼요. これを逃してはいけません。 배경 괜찮아요. 背景大丈夫です。 가난해도 괜찮을 수 있어요. 貧しさ大丈夫です。 영적인 힘이 있어야 돼. 霊的力がなければいけません。 모세가 80입니다. モーセは80です。 80이면 이제 죽을 생각하고 있잖아요. 80だったらもう死を迎える年です。 내가 어디에 묻힐까? 私がどこに埋葬されるのかと。 80세 호렙산 불꽃 가운데 영적인 힘을 얻었어요. しかし80、ホレブ山の火の中で霊的力を受けます。 인생은 80이야. 人生は80です。 시작은 始まりが80です。 80 인생이 시작이라. 始まりが80からです。 그럼 아주 청춘이야. まだ青春です。 여러분 나이가 상관이 없어요. 年齢は関係ありませ 그건 ん。 우리 생각이지. それは私たちの考えであって、 영적인 힘을 얻으면요 80이라도 청년처럼 일을 하는 霊 거예요. 的力があれば80であっても青年のように働きます。 나이가 30이라도 늙은 게 있어요. 30歳であっても年老いたようなものがいます。 영적 힘이 없는 거. 霊的力がないとです。 새파란 20, 30인데 모습 영적인 힘은 할매야. 20、30なのに霊的姿はもうおじいちゃんです。 아무것도 못해. 何もできません。 사무엘 어릴 때부터 기도의 힘을 얻었어요. サムエル、幼い時から祈りの力を持っています。 그러니까 미스바 부흥 운동을 일으켰어요. それによって育ったことでミツバの復興運動を起こします。 다윗 보세요. ダビデを見てください。 여호와의 신에 감동됐어요. 主の霊が共におられました。 별 볼 일 없는 목동이잖아요. 何でもない羊飼いです。 하나님의 힘을 얻은 거예요. しかし、主の力を受けたわけです。 이 돌 던진 걸 가지고 하나님은요 세계의 사람들에게 영광 돌도록 역사해 버려요. 石を投げるという小さい技術を持って全世界の前で神に栄光を捧げます。 엘리사 エリシャ、 다른 사람들은 신경 안 써요. 他の人は全く気にしていません。 교회 와서 신경 쓸 걸 쓰세요. 皆さん、教会に来て気を使うべき部分に気を使っています。 다른 사람 신경 안 쓰는 거. 他の人が関心がないと。 나에게 갑질의 영감을 달라 エ 그랬어요. リシャは私に2倍の分の霊的な力をくださいと言い 기도 ました。 제목 잘 잡은 本 거예요. 当に正しい祈りの課題です。 내가 네게 뭘 줄고 갑질의 영감을 달라 이 말이에요. 私に何を求めているのか、2倍の分の霊のものをください。 이 영안이 열린 자예요. 霊の目が開かれたものです。 성령이 오시면 다 오는 거예요. 聖霊が満たされれば全てが来たということです。 성령이 역사하자면 아무것도 역사 안 되는 거예요. 聖霊が働かれなければ何も起こりません。 초대교회 初代教会、 분명히 주님께서 말씀했죠. 主は確かに言われます。 에루살렘을 떠나지 말고 내가 네게 약속한 걸 기다리라 エ 그랬어요. ルサレムを離れずに、父が約束したものを待ちなさい。 기다려야 돼요. 待たなければいけませ 이걸 ん。 받아야 된다 이 말이에요. それを受けなければいけません。 이걸 안 받고 나가면 안 돼요. それを受けずに出て行っても意味がない。 이걸 안 받고 나가면 세상 사람들에게 종교에게 지는 겁니다. それを受けずに世に出ていくと結局負けてしまいます。 약속을 기다리라 받으라 이 말이에요. 約束を待って受けなさいということです。 오순절 성령의 힘을 받았잖아요. 50節のいい聖霊の力を受けました。 받으시기를 주의 이름으로 皆 축복합니다. さんも受けることを主の皆で祝福します。 여러분도 받고 저도 받아야 돼요. 皆さんも私も受けなければいけません。 어디에 그렇게 바쁩니까? どこにそれほど忙しくなっているのでしょう。 여러분이 은혜 못 받고 예배 못 드리고 믿음 생활 못 할 정도로 바쁘면 여러분이 실패의 길을 가고 있다는 걸 아셔야 돼요. 恵みを受けることができず、信仰生活をすることができず、礼拝ができることができないんであれば、失敗の道を歩んでいると思ってくだ 지금까지 さい。 안 되고 있잖아요. 今に至るまで
何もなっていない 그럼 わけです。 눈치를 채야지. 早く気づかなければいけません。 될 듯 될 듯 하면서 안 되잖아요. うまくいくように思っていてもうまくいかないわけで 잡힐 す。 듯 하면서 안 잡히잖아요. 何かを捉えられるというように思っていても捉えることができません。 보일 듯 하면서 안 보이잖아요. 見えるように思っても見えてきません。 빨리 잡을 걸 잡으시라. 早く皆さんが握るべきものを握ってください。 바울은 똑똑하지요, 돈 많지요, 배경 좋지요, 가문 좋지요. 그게 소용없는 거예요. パウロは賢くて背景もあって自分の家系もしっかりしていたのにそれは全く必要ないです。 그것 때문에 그는 실패인 거예요. それゆえに自分が失敗したと言いま 복음을 す。 몰란 거예요. 福音を知ることができない。 예수 그리스도를 몰란 거예요. イエス・キリストを知ることができない。 여러분의 똑똑한 것 때문에 하나님의 능력을 가로막을 수 있어요. 皆さんの賢さゆえに神の力を塞いでいるかもしれません。 내가 교회 오래 나왔던 그 경험 때문에 하나님의 은혜를 못 받을 수 있어요. 教会に長く通っているという高ぶりゆえに神の恵みを受けられないかもしれません。 내가 과거에 뭐 어떻게 과거는 소용없어요. 私の過去はこうだった。過去は必要ないです。 지금 당신 모습이 어떠냐 이 今 말. あなたの姿はどうですか？ 그래서 바울은 이렇게 말합니다. だからパウロはこのように言います。 내게 능력 주신 자 안에서 나는 할 수 있다. 私を強くしてくださる方によってどんなことでもできる。 이 힘을 얻으시라 이 말. その力を受けなければいけません。 저는 임직 우리가 검진을 좀 하려는데 임직 받을 분들은 딴 힘이 필요한 거 아닙니다. 여러분 영적인 힘을 먼저 키워야 돼요. 任職を考えていますが、住職者として任職を受けられる方は他のことを考えず霊的力に集中しなければいけません。 그 중에서 몇 명만 은혜 받고 힘 얻으면요 교회 살릴 수 있어요. その中で何人かだけでも恵みを受け力を受けるなら教会を生かすこともできます。 누군지는 모르겠어요. 誰なのかは分かりません。 거기서도 안 되는 사람이 있을 겁니다. もちろんそうなってもうまくいかない人もい 또 るし、 뭐 없어지는 사람도 있을 수 있을 거예요. いなくなる人もいるかもしれませ 그건 ん。 하나님께서 아실 거고 それは神がご存知であって、 여러분은 힘을 얻으셔야 돼요. 皆さんは力を受けなければいけません。 이사야가 성전에 가서 예배를 봅니다. イザヤが神殿に来て礼拝を捧げます。 왜 예배 봅니까? なぜ礼拝を捧げますか？ 큰 어려움이 왔어요. 大きな問題が来ました。 오늘 1절에 우시야 왕이 죽던 해라 그랬어요. ウジヤ王が死んだ年です。 우시야 왕이 죽었어요. ウジヤ王が死にました。 그 강력한 임금, その強力な王が 이스라엘 잘 통치하던 힘 있는 왕, イスラエルを強く統治していた 그들이 力ある王が、 백성들이 믿었던 왕, 民たちが信じていた王が、 이 왕이 죽었어요. その王が死んでしまいました。 왕이 죽었으니까 백성도 이사야도요 슬픔을 당합니다. 王が死んだので、イザヤも民たちも悲しんでいます。 자, 죽은 걸로 끝나는 게 아니에요. 死んだので終わったわけではありません。 왕이 죽으니까 정치적으로 북쪽에 있는 아수르가 이스라엘 이제 삼키려고 전쟁 준비하고 있어요. 王が死んだので、北にいたアシリアがイスラエルを攻撃しようとしています。 바벨론 강대한 바벨론이요 이스라엘 침공하려고 준비하고 있어요. また、兄弟国であったバビロンも共に侵略を試みています。 여러분 왕이라도 우시야 왕이 죽는 거는요 사람을 의지할 필요는 없어요. ウジヤ王が死んだからといっても人に頼る必要はないでしょう。 여러분 보세요. 인간 의지하지 마세요. 皆さんも人間に頼らないでください。 사람은 죽어요. 人は死にます。 의지할 필요도 없어요. 頼る必要もありますよ。 여러분과 저도 다 갑니다. 皆さんも私も死にます。 여러분이 뭘 지금 의지하고 있는지 빨리 皆 체크하세요. さんが今何により頼んでいるのかを早くチェックしてください。 우리가 의지할 절대적인 분은 그리스도밖에 없어요. 私たちが頼るべき絶対的な方はキリスト以外にいません。 우시야 왕이 죽었다는 말은 나라가 잘 나가다가 어려움이 왔다는 말이에요. ウジヤ王が死んだというのは、国が順調に進んでいた中、苦しみが来たということです。 사업이 잘 나가다가 망해버려요. 事業がうまくいっていたのに滅ぶ。 남편과 집안이 돈 잘 벌다가 갑자기 경제가 막혀버려요. 家庭がうまくいっていたのに経済が止まる。 건강한데 이 건강한 육신이 갑자기 병들어버려요. 健康だったのにいきなり病気になる。 사업에 어려움도 오고. 事業に苦しみも来て、 자, 이렇게 어려움이 문제가 왔단 말이에요. そのような問題が来たわけです。 그럼 슬퍼하고 답답하겠죠. もちろん悲しくもどかしいでしょ 이사야가 당하고 있는 이 상황과 어려움이 우리 인생에 당할 수가 있다 이 말이에요. う。イザヤが体験しているそのような苦しみ、私たちの人生にもあるはずです。 자, 이럴 때 조심하셔야 돼요. そのような時に気をつけなければいけません。 여러분이 정말로 복음을 안다면은 어려움과 위기와 슬픔이 왔을 때 여러분은
복음을 똑바로 보셔야 돼요. 皆さんが本当に福音を知っているなら、苦しみや問題が来た時に福音を正しく見なければいけません。 가정 식구도 놀라고 家族もびっくり 주위의 して 사람도 놀라고 周りの人も驚き 내 환경의 어려움을 보고 놀랄 수 있어요. 私の環境を見て驚くかもしれません。 아니 저 사람이 왜 병 걸렸을까? あの人はなぜ病気になったのか、 왜 사업이 망했을까? なぜあれほどにまで失敗したのか、 왜 가정실이 깨어졌을까? なぜ家庭が壊れたのか、 왜 가정 문제 남편에 이런 문제가 な 왔을까? ぜ旦那にこのような問題が来たのか、 얼마든지 그런 소리 들을 수 い 있어요. くらでもそういう話は聞くかもしれ 그럴 ません。 때 여러분은 조심하시라 이 そ 말. のような時に皆さん気をつけてください。 지금 그런 내용이에요. 今そういう内容です。 위기와 어려움이 왔을 때 이 이사야가 뭘 체험했어요? 危機や苦しい中でイザヤが何を体験しましたか？ 어디로 갑니까? どこに向かいますか？ 교회 가서 예배 보는 거예요. 教会で礼拝を捧げます。 예배를 보는데 이사야가 큰 보좌의 축복을 체험하는 거예요. 礼拝を捧げていた中、大きな御座の祝福を体験します。 여러분이 갈 곳은 교회밖에 없어요. 皆さんが行くべきところは教会しかありません。 여기가 피난처입니다. ここが酒どころです。 여기가 こ 안식처예요. こが安息の場所です。 우리는 교회가 고향이에요. 私たちの故郷が教会です。 이 교회가 천국 아니에요. この教会が天国です。 교회에서 천국 생활을 하다가 천국 교회로 가는 教 거예요. 会で天国の生活をして、また天国に向かって、 여기 와서 모든 문제 다 끝내버려야 こ 돼. こで全ての問題を終わらせなければいけません。 피곤한 거, 문제 있는 거, 염려 있는 거, 걱정, 근심 모든 것이 예배 보고 나서 다 끝내버려야 돼. 疲れや悩み、思い煩い、心配が礼拝を通して全て終わらなければいけません。 그런 예배를 못 드리는 거예요. そのような礼拝を捧げられない。 오늘도 뭐 주일이니까 예배 보러 가자. 뭘 보러 가? 내가 뭐 탤런트인가 목사 보러 와? 今日も日曜日だから礼拝を見に行こう。何を見るのでしょうか？ 설교를 잘하냐 못하냐 그걸 평가로 와? 説教が上手だ、下手だ、それを評価するためでしょうか？ 예배 보러 오는 게 아니에요. 礼拝を見に行くのではありません。 예배는 드리면서 은혜 받으러 오는 거예요. 礼拝を捧げながら神に恵みを受けるわけです。 내 모든 문제가 오늘 예배 시간에 모든 문제를 다 끝내버려야 되겠다. 今日礼拝の時間に私の全てを終わらせなければいけない。 새로 바꿔버리는 시간이에요. 新しく変える時間です。 나라의 위기, 백성들의 위기, 자신의 위기를 가지고 교회에서 예배 보는데 이사야가 뭘 체험했습니까? 国の危機、自分の危機、民たちの危機の中で礼拝を捧げるとき、イザヤが何を体験しますか？ 1절 내가 본적 하늘 보좌에 하나님이 높은 보좌에 앉아 있는 걸 체험했어요. 一節を見ると、私は高く上げられた御座についておられる主を見たと書いてあります。 하나님의 보좌의 축복. 神の御座の祝福。 이걸 언제 체험했어요? それをいつ体験しますか？ 잘 될 때? うまくいっているとき 잘 ですか？ 풀릴 때? うまくいくときでしょう 응답 か？ 받았을 때? 答えを受けるときでしょうか？ 아니에요. 違います。 가장 어렵고 힘들고 낙심하고 실망할 그때에 예배 보며 기도할 때요. 보좌의 축복을 받은 거예요. 一番苦しくて落ち込んでいたとき、礼拝を通し、御座の祝福を体験しました。 이런 체험이 있기를 바랍니다. そのような体験があることを願います。 낙심할 필요가 없어요. 落ち込む必要がありません。 실망할 이유가 없어요. 失望する理由がありません。 구약 성경에 이사야가 본 보좌의 축복은 하나님이 멀리 위에 있는 걸 높이 있는 걸 보았어요. 旧約聖書でイザヤが見た御座の祝福は、高いところにおられるその御座を見ました。 지금은 보좌의 축복이 어디 있어요? 今、御座の祝福はどこにありますか？ 여러분 안에 있어요. 皆さんの中にあります。 보좌의 축복은 여러분 안에 御 있다니까. 座の祝福は皆さんの中に来ておられます。 내 속이 하나님의 성전이고 하나님의 보좌요. 私が神の神殿であって、神の御座であります。 이게 신약의 백성들이 얼마나 축복받았는지 몰라요. 新約の民たちがどれほど祝福されているのかを知らないの。 구약 성경의 사람들은 이런 축복이 없어요. 旧約聖書の人物たちにはこのような祝福はありません。 하나님이 들어오셨다는 축복이 없다니까요. 神が中に共におられたという祝福 너희가 はありま 하나님의 す。 성전이라는 축복이 없어요. あなた方が神の神殿だという祝福はあります。 하나님이 필요로 할 때마다 그들에게 나타났어요. 神が必要な時に現れました。 하나님이 필요로 할 때마다 그들에게 나타나서 인도해 주신 거예요. 神が必要な時に現れ導かれます。 그러나 우리는 날마다 하나님이 우리를 인도하고 계신 し 거예요. かし私たちは毎日神が導いておられます。 말씀을 적용하고 써먹고 누리셔야 돼요. 御言葉を適用し、皆さんが御言葉を用いて味わわなければいけません。 구원받은 자의 배경은 임마누엘이에요. 救い受けた者の背景はインマヌエルです。 여러분은 낙심할 자격도 없어요. 皆さんは落ち込む資格もありません。 실망할 자격도 없어요. 失望する資格もありません。 정말 낙심하고 실망하고 불신하고 원망한다면요.
진짜 못된 사람이에요. 本当に失望したり、落ち込んだり、不信仰したりする人は悪い人です。 십자가에 못 박힌 예수 그리스도를 여러분이 정말로 우습게 보는 거예요. 十字架を背負われたイエス・キリストを皆さんが軽んじているからです。 구원은 공짜가 아니에요. 救いはただではありません。 여러분이 구원받은 주님이 십자가에 피 흘려 돌아가셔서 구원받은 거예요. 主が十字架で打たれ、死なれたことによって皆さんが救われた。 그분이 성령으로 내 속에 오신 거라 이 その 말이에요. 方が聖霊で私たちの中に来て、 내가 불신을 하면 주님 십자가 또 못 박히는 거요. 私が不信仰すればまた主を十字架にかけるのです。 내가 실망하고 염려하고 근심하면 또 주님을 십자가에 못 박는 거와 마찬가지예요. 失望したり落胆することはまた主を十字架に打つことと同じです。 다 끝냈다 그랬잖아요. すべて完了したと言われました。 어려울 때 힘들 때 위기 속에서도 다 끝났다고 해야 돼요. 苦しい時に危機の中でもすべて完了したと言わなければいけません。 이게 첫 번째 여러분에게 주신 하나님의 미션이요. それが一つ目、皆さんに与えられたミッションです。 여러분이 하나님 주신 미션을 해야 할 게 미션은 내 안에도 있고 밖에도 있어요. もちろんミッションは私の中にもありますし、外にもあります。 중요한 건 여러분 속에 있는 미션이 중요한 重 거예요. 要なのは皆さんの内側にあるミッションが重要です。 이 미션이 내가 안 되는데 무슨 제2의 미션, 제3의 미션을 행합니까? このミッションが成り立たないのに、第2、第3のミッションをすることができるでしょう。 내가 흔들리는데 어떻게 하나님의 운동을 할 수 있어요? 私が揺れ動いているのに神の働きができるでしょう。 마가다락방에 주신 하나님의 미션이 뭡니까? マルコの屋上の間に与えられた神のミッションは何でしょう。 예수가 그리스도요. イエスがキリストだと 하나님의 いう 나라요. 神の国。 오직 성령 충만이요. しかし、聖霊の満たし。 그게 준 미션이라니까요. それがミッションです。 그게 복음이에요. それが福音です。 복음이 나의 미션이 되어야 되는 거예요. 福音が私のミッションにならなければいけま 이게 せん。 첫 번째 나에게 주신 하나님의 미션이에요. それが一つ目、私に与えられたミッションです。 이것이 될 때 이 미션이 밖으로 나가는 거 아니에요? それが成り立った時にそのミッションが表に現れるわけで 복음은 す。 내 안에 있는 게 나가는 거예요. 福音は私の中にあるものが外に現れていきます。 내가 원망하고 불평하고 쓸데없는 불신하고 막 동기 가지고 말이야 이상한 안 되는 거예요. 不満不栄ばかりで変な動機を持って変な考えをしていたらうまくいくはずがあります。 요셉이 형들 보고 이상한 소리 합니까? ヨセフが兄たちに変なことを言いましたか？ 그럴 필요가 없어요. そのような必要もあります。 요셉이 이미 자기 속에 미션이 있어요. ヨセフはすでに自分の中にミッションがあります。 노예 가는 것도 하나님이 하신 거예요. 奴隷に送ったのも神がなさったことです。 우시아 왕이 죽은 것도 하나님이 하신 거예요. ウジア王が死んだのも神がなさったことです。 환경 따라 우리는 움직일 필요가 없는 거예요. 環境によって動く必要がないのです。 여러분이 미션을 첫 번째 미션을 잡아야 돼요. そのような一つ目のミッションを皆さんが握らなければいけません。 이 미션이 잡힐 때 두 번째 하나님의 미션이 오는 その 거예요. ミッションを握った時に二つ目のミッションが現れるわけです。 왜 인적받은 사람들이 받아놓고 없어져요? なぜ認職を受けた人々がいなくなるでしょうか？ 바람같이 사라져 버려. 風のように消えていきます。 수많은 사람들이 数多くの人 어디 々が 있는지도 몰라요. どこにいるのかもわかりません。 첫 번째 미션이 없는 거예요. 一つ目のミッションがないわけで 와서 す。 훈련은 받지. 来て訓練は受けます。 영적 문제도 있으니까. 霊的問題もあるので、 사실적인 믿음이 돼야 되는데 実際的な信仰にならなければいけないので、 정말로 여러분이 하나님을 안다면요. 한 교회에서 죽을 때까지 뿌리박고 하나님 일을 해야 돼요. 本当に皆さんが神を知っているなら、一つの教会で根を下ろし、死ぬ日までその働きに用いられなければいけません。 그게 정상적이라니까요. それが正常です。 초대교회는 마가다락방에서 그냥 살고 예수 그리스도 함께 살다가 복음운동가 죽은 거예요. 初代教会はマルコの屋上の間の教会で生きて、キリストを味わって死んだわけです。 뭘 머리 푼 여자처럼 미친 여자처럼 영적으로 돌아다니면서 어디를 돌아다니냐 이 말. 狂った女性のようにあちらこちらに歩き回るのは違います。 나는요, 한 메시지 하면서 신학교가 그렇게 말씀을 해요. 私は直接他の教会や進学校やいろんなところ講義で直接言います。 당신들이 미션이 지금 없지 않냐 이 말. あなたたちに今ミッションがないじゃないか。 주님이 뭐라 그랬어요? 主が何と言われたのか。 주는 그리스도 살아계신 하나님의 아들입니다. あなたは生ける神の御子キリストです。 우리도 고백하잖아요. 私たちも告白します。 이 반석에 내가 교회를 その 세우겠다. 岩の上に私の教会を建てる。 반석이를 만들어라 이 말이야. 岩にならなければいけません。 이게 안 되는 거예요. それがうまくいかないわけです。 네 반석을 만들어라. 그러면 네 반석에 내 교회를 세우겠다 이 そ 말. の岩の上に私の教会を建てると。 교회가 세워져야 음부의 권세를 이긴다 이 말이에요. 教会が建てられることでハデスの門が打ち勝ち 그러니까 ます。 전도 선교가 안 되는 거예요. だから伝道選挙がうまくいかないわけです。 한국은 그래도요. 거의 다 한국 사람이고요. 전도하기 쉽잖아요. 韓国の教会はほとんどが韓国の人で伝道も簡単です。 해외 선교지는 이게 힘든 거예요. 海外の宣教地はまたそれも難しいです。 예수 교회는 흔들려 버려.
教会が揺れ動いてしまいます。 이놈의 말 듣고 흔들뿌리고 この話を聞いて揺れ動いて、 저놈의 말 듣고 あ 흔들뿌리고 の人の話を聞いて揺れ動いて、 지형적 문제에 ま 흔들뿌리고 た自分の霊的問題に揺れ動いて、 사단에게 다 속아버려요. サタンにみんな騙されてしまいます。 120명. 주님은 120명만 남기고 가신 거예요. 主は120人を残して天に召され、 우리는 戻りました 똑똑한 사람 원하는 게 아닙니다. 私たちは賢い人を願っている 돈 わけで 있는 はない。 사람 원하는 게 아닙니다. お金ある人を願っているわけではない。 부자 원하는 게 아닙니다. お金持ちを願っているわけ 근세 で 있는 は 사람 ない。 원하는 게 아닙니다. 力あるものを願っているわけではありません。 초대교회는 한 사람도 없었어요. 初代教会にはそういう人は一人もいません。 주님은 뭘 원합니까? 主は何を願われていますか？ 흔들리지 않는 사람을 원하는 거예요. 揺れ動かない人を願っています。 반석을 원하는 거예요. 岩を願われているわけです。 흔들리지 않으면요, 주님은 우리에게 다 주실 수가 있어요. 揺れ動かなければ主は全てを与えることができます。 건강 주십니다. 健康も与えられます。 경제 주십니다. 経済も与えられます。 지식, 지혜 주십니다. 知識、知恵も与えられます。 그 안에 지혜, 지식, 보화가 다 있기 その 때문에 中に知恵と知識の全ての宝があるからです。 하나님이 찾으시는 사람은요, 반석을 찾으시는 거예요. 神が求めている人々は岩のような人です。 흔들리지 않아야 돼요. 揺れ動いてはいけません。 많이 배웠다고 똑똑하다고 흔들려요. たくさん学んだからといって揺れ動きます。 자기가 경험을 많이 했다고 그것 때문에 뭐 말이 많아요. たくさん経験をしたからといって話も多いです。 아니에요. 違います。 예수가 그리스도 문제 오면요, 1초 만에 끝내버려야 돼. 問題が来たらイエス・キリストでもう1秒で終わらせなければいけない。 질병이 왔고 죽을 문제가 와도 1초 만에 답이 나와버려야 돼. 病が来て死ぬことがあっても1秒で答えを下ろさなければいけない。 예수가 그리스도. イエスがキリストだ 딱 。 답 나와버려야 돼요. そういうふうに答えを下ろさなければいけません。 이럴 때 사단은 떠나가는 거예요. そのような時にサタンが去っていくのです。 저걸 건드려봐야 소용없구나. 触れたところで意味がない。 오히려 내가 시간 문제구나. 私の時間の無駄だ。 딴 놈이나 건드려야지. 他のやつを触れよ 사단은 우리를 압니다. う。サタンはそのように人を知っています。 내가 누군지를 알아요. 私が誰なのかを知っています。 여러분 사단 앞에는요, 내가 누군지를 분명히 해야 돼요. 皆さん、サタンの前では私が誰なのかを確かにしなければいけない。 희생이 어렵고 힘들고 고난과 위기 속에서 뭘 체험했어요? 보좌의 축복을 체험한 거예요. イザヤが今日苦しみの中でミザの祝福を体験したんです。 낙심할 필요 없다 이 말이에요. 落胆する必要はあり 내가 ません。 너와 함께 하겠다 이 말이에요. 私が共にいると約束 지금은 내가 네 속에 있다 이 말이에요. 今はあなた方の中におられると約束 아무것도 しています。 염려할 게 없다 이 말이에요. 何も心配することはありません。 해방받으셔야 돼요. 解放されなければいけません。 이건 여러분 문제지만 제 문제도 될 수 있어요. 皆さんの問題ですが、私もの問題です。 저도 해방받을 필요가 있어요. 私も解放されなければいけません。 이 힘을 제가 얻어야 되는 거예요. この力を私も受けなければいけません。 높은 보좌의 하나님의 보좌의 축복을 발견하는데 그 다음에 뭘 발견했어요? 하나님의 옷자락의 성전에 가득 있다 그랬어요. 高く上げられた御座の祝福を発見したそのイザヤが次にその裾が神殿に満ちていることを見つけま 한번 す。 상상해 보세요. 想像してみてください。 하나님의 은혜가 하나님의 옷자락의 성전에 가득 있다. 이게 뭘 말합니까? 神の恵みが神殿に満ち溢れているということは何を意 교회는 味しますか？ 하나님의 은혜를 받는 곳이에요. 教会は神の恵みを受けるところです。 성령의 충만을 받는 곳이에요. 聖霊の満たしを受けるところです。 딴거 필요 하나님의 은혜 힘을 얻으시라 이 말. 神の恵み、神の力を受ける場所であります。 말 많이 할 필요 없습니다. たくさん話す必要はありません。 말 많이 한다는 것은 내가 믿음이 없다는 거예요. たくさん話すというのは私に信仰がないということで 힘 す。 있는 사람은 말할 필요 없습니다. 力ある人は喋りません。 그렇잖아요? 요셉이 뭘 말을 합니까? ヨセフが何かを言いましたか？ 다윗이 도망가는데 뭘 말을 합니까? ダビデが逃げ回りながら何かを言いますか？ 말이 없어요. 何も言いません。 아는 사람은 말할 필요가 없는 거예요. 知ってる人は喋る必要がないのです。 회의 많이 할 필요 없어요. 会議を長くする必要もないです。 우리가 복음 통하면 그냥 하나님 일을 해 나가는 거예요. 福音が通じれば神の働きをしていけばいいのです。 옷자락이 성전에 가득했어요. その裾は神殿に満ちたと書いてあります。 하나님의 은혜, 神の恵み、 보좌의 은혜, 御座の恵み、 말씀의 은혜. 御言葉の恵み。 여러분은 하나님의 형상 가진 사람입니다. 皆さんは神の形を持ったものです。 하나님의 형상 가진 우리가 하나님의 은혜를 받아야 될 거 아니에요. 神の形を持った私たちが神の恵みを受けなければいけません。 누구 은혜를 받습니까? どんな恵みを受けるんですか？ 목사의 설교 은혜를 받습니까? 牧師の説教の恵みでしょうか？ 하나님의 말씀이잖아요. 神の御言葉です。 하나님의 은혜를 많이 받으셔야 돼요. 神の恵みをたくさん受けなければいけません。 그래야 치유 옵니다. そうしてこそ癒しが来ます。 성령의 역사하면 여러분 질병,
모든 모자라고 부정하고 치유다 합니다. 精霊の働きが来れば、皆さんの病やすべての足りなさ、すべて癒されます。 돈도 예수님 안에 있어요. お金もイエスの中にあります。 있잖아요. 그 안에 보아 있어요. その中にすべてがあります。 구원의 우물 속에 다 나와요. 救いの井戸の中ですべてが出てきます。 관심을 어디에 두느냐 이 말이에요. 関心をどこに置くのかです。 집중을 어디에 하느냐 이 말이에요. 何に集中している 예배에 집중하세요. 礼拝に集中してください。 오늘 여러 가지 문제 있는 사람들 예배 보다가 여러분 다 끝내버려야 돼. いろんな問題がある方も今日礼拝で全て終わらせなければいけません。 끝내는 게 아니라 이미 끝나버렸어요. 終えるというよりも全て終わっています。 아멘이요. アーメンで終わりです。 끝나버렸다 그래야 돼요. 終わっていなければいけません。 있는 건요 하나님이 어떻게 이 문제를 가지고 해결해 하시는가 그걸 우리는 기대하면서 가는 거예요. 今ある問題は神がどのように働かれるか期待して進むだけです。 하나님 제1 메시지 줬잖아요. 미션 너 문제 끝났다 이 말이에요. 神は第一のミッション、あなたの問題は完了 두 した 번째 미션 줍니다. 二つ目のミッションも与えます。 이 하나님의 너 문제가 어떻게 해결되는가 한번 보라 이 말이에요. あなたの問題がどのように変わっていくのかを見なさい。 그래서 기다리는 거예요. だから待つわけです。 정보하고 지배하고 다스리라 그랬잖아요. 神は従わせ支配しなさいと言われます。 에덴 동산 축복을 누리라 そ 그랬잖아요. のエデンのその祝福を味わいなさいということです。 하나님 은혜 속에 에덴 동산은 하나님 은혜의 동산이야. エデンの園は神の恵みの園です。 아무 부족함이 없어요. 何の足りなさがあります。 모든 게 다 있어요. すべてがあります。 여러분이 에덴 동산이라 皆さんがエデンの園です。 하나님이 계시니까 神がおられるからで 그걸 す。 회복하라 이 そ 말이에요. れを回復してください。 사람 찾아가서 뭐 말할 필요 없어요. 皆さんが人前であれこれ言う必要はありません。 하신 소리 할 필요 없어요. また、何かもう、これをしてくださいと言う必要もありません。 여러분이 절대적으로 의지할 분은 예수밖에 없어요. 皆さんが本当に頼るべき方はイエスしかいません。 시간이 걸리는 것처럼 보입니까? 時間がかかるように見えます。 하나님 의지하는 게 좀 여러분 시간이 걸린 것처럼 보여요? 神に頼っていることが時間がかかっているように見えますか？ 그게 빠른 길. それが早い道です。 사람에게 도움은 오래가지 못하는. 人からの助けは長く続きません。 성교비 줘도 조금 주다가 나중에 안 줘요. 宣教費をもらっても結局は続きません。 그러면 상처받고요. 더 원수처럼 될 수 結 있어요. 局傷を受けて仇のようになります。 줄 때는 언제고 안 줄 때는 또 언제냐. くれる時もあればまたくれない時もある。 처음부터 안 받는 게 だか 나아. ら最初から受けない方がまし 그냥 처음부터 그냥 돈 많은 사람처럼 보이는 게 좋아. 最初からお金がいっぱいあるような人に見える方がいいと 저는 思います。 한국 가면 돈 많은 목사로 보여요. 私は韓国に行くと本当にお金がたくさんある牧師のように見えるそうです。 다 그걸 봐요. みんなそのように見ています。 돈 많은 사람. お金が本当にあるような人に 자기한테 밥 사준 사들 한 마리도 안 하니까. 自分にご飯でも買ってくださいということを私は一言も言わないので、 자기들이 사주겠다면 내가 가요. 自分たちがおごりますと言ったら行きます。 내가 사달라는 소리를 할 필요는 で 없어요. も私がご飯をおごってくださいとは言いません。 왜? 난 돈 많아. 私はお金多いです。 내 아버지가. 私の父にたくさんあります。 저는 답이 있어요. 私は答えがあります。 없을수록 복음 따라 움직여야 돈 생겨요. なければないほど福音に従って動くことでお金も与えられます。 나는 젊은 목사님들에게 메시지할 때 당신들이 없다고 가만히 있으면 돈 하나도 안 생긴다. 私は若い牧師たちにいつも言っていることが、ないからといって動かなければ何も生まれないと言い 저는 ます。 한국 가서 RTO 출신의 목사님들 대화 움직여야 돈 생긴다. 韓国に行って牧師たちに会った時も、動くことによってお金も与えられると言い 복음 ました 따라 움직여라. 福音に従って動く 언약 こと 따라 に 움직여라. 計画に従って動くことによって、 만나와 매출하기는 하나님이 주신다. マナとうずらを主が満たされると。 이게요 사실적인 체험이 와요. それが実際的な体験にならなければいけません。 여러분도 마찬가지. 皆さんも同じです。 없다고 그러면 가만히 있으면요 늘 없어요. ないからといってじっとしていればいつもないです。 아무것도 못해. 何もできません。 해야 될 거 아니에요. しなければいけないのに。 이제 하나님을 보좌의 축복을 체험한 이사야가 그 다음에 뭘 발견합니까? 神の御座を体験したイザヤが何を発見しますか？ 하늘의 음성이 들려옵니다. 神の御声が聞こえてきます。 하나님이 말씀합니다. 神が言われます。 8절에 내가 누구를 보내며 누가 우리를 위하여 갈고 8節に誰を私は使わそう誰が我々のために行くだろうか。 이 음성을 오늘 잘 때 10번 암송하고 자세요. この御声を皆さんが寝る前に10回暗唱してから寝てください。 누가 내 대신으로 갈까? 誰が我々のために行くだろうか。 누가 내 일을 할 것인가? 誰が私の働きをするだろうか。 하나님은
자신을 위해서 일할 사람을 찾고 있어요. 神は自分のために働くことができる人を探 이 しています 일본 땅에 하나님이 하실 일을 사람을 찾고 있다 이 この 말이에요. 日本の地で神がなさろうとしていることができる人を探しています 천사를 쓰는 게 아니에요. 天使を用いるのではありません 구원받은 사람을 쓰시는 거예요. 救われたものを用いられます 여러분을 쓰시는 거예요. 皆さんを用いられるのです 자, 대답해 보세요. 皆さん答えてみてください 하나님이 내가 누구를 보내며 누가 우리를 위하여 갈고 하는데 여러분 어떻게 대답할 겁니까? 神が誰を私は使わそう誰が我々のために行くだろうかと皆さんに質問するときどのように答えますか 천명이 들어졌잖아요. そのような天命が与えられました 그게 우리의 자부심이에요. それが私たちのプライドです 내가 천명 받았다는 게 자부심이에요. 私がその天命を受けたというのがプライドです 내가 하나님의 소명 받았다는 게 내 자존심이에요. 神の証明を受けたことを自尊心です 자존심이 있어야 될 거 その 아니에요. 自尊心がなければいけません 하나님의 자녀, 神の子供という 소명 받은 자, その証明を受けたもの 사명이 우리의 자긍심이에요. 使命が私たちの誇りです 미래의 일을 할 수 있는, 未来の働きができる 후대를 살릴 수 있는, 後代を生かすことができる 그게 우리 それ 자긍심이라니까 が私たちの誇りです 고백할 수 있어야 돼요. 告白できなければいけません 여러분의 모습 보면 대답이 잘 안 나오겠죠. 多分皆さんの姿を見たら答えることができない 내 안을 보지 だから 말라니까요. 私は見ないでください 내 속에 있는 보좌의 축복을 보라니까요. 私の中にある御座の祝福を見てください 내 속에 있는 하나님의 계획을 보라니까요. 私の中にある神の計画を見てください 내가 누구를 보낼까 할 때는요. 네가 갈아서 네가 개척하라는 말이 아니에요. 私は誰を使わそうというときは、あなたが開拓していきなさいではありません。 일본 땅에 하나님이 저를 보낼 때 네가 가가지고 일본 선교하고 전도 교회 개척하라고 한 게 아니에요. 神が私を日本に送られたというときは、あなたが行って日本で開拓して、あなたが宣教の道を開きなさいではありません。 내가 하려니까 힘든 거예요. 私がしようとするから難しい。 내가 하려니까 어렵고 포기하는 거예요. 私がしようとするから難しく諦めてしまう。 우리를 보낼 때, 私たちを使わせる。 이 교회를 저를 보낼 때 この教会に私を送られたとき 이미 は、 하나님이 준비를 다 すでに 해놓았어요. 神は全てを準備されています。 내가 할 게 없어요. 私がするべきことはありません。 우리는 믿으면 돼요. 信じればいいんです。 하나님 말씀 의지하고 가면 돼요. 神の御言葉に頼って進めばいいんで 할 す 게 。 없다니까요. やることがないのです。 내가 하려니까 안 되다가 실패해서 미국으로 가고 딴 나라로 가버리잖아요. 私 선교사들이. がしようとしてできないから宣教師も他の国に行ってしまうわけです。 어려운 게 아닙니다. 難しいことではありません。 여러분이요 말씀 듣고요 그냥 말씀 따라 순종하면 가세요. 御言葉を聞いて、ただ御言葉に従順して進んでください。 순종하지 못하게 만드는 내 생각 마음 뿌리가 이게 치유받아야지 딴 건 할 거 없어요. 従順できなくさせる私の心に根を下ろしているものを癒されなければいけません。 오늘도 말씀 들으면서 내가 치유받을 게 나오잖아요. 今日も御言葉を聞いていると私が癒されなければいけないものが出てくる 그게 はずです。 당신이 하나님 주신 한 주간의 언약이야. それが神が皆さんに与えられる一週間の契 그거 約です。 치유받으라 이 말이야. その癒しを受けなさいということ 그걸 고치라 이 말이에요. それを直していきなさいということです。 고칠수록 하나님이요 만들어 가시는 거예요. そのように直していくことで神が皆さんを作り上げられます。 내가 여기 있나이다 나를 보내소서. ここに私がおります。私を使わせてください。 나를 보내소서. 私を使わせて、 내가 여기 있나이다. ここに私がおります。 여러분의 가치요. それが皆さんの価値です。 가치 価値です。 얼마짜리입니까? いくらの価値でしょうか。 하나님의 대사인데 하나님 일을 하는 사람인데 얼마짜리요? 神の大使、神の働きをする者、どれくらいの価値でしょうか。 계산할 수 없어요. 計算することができません。 한 영혼이 살아나는데 어떻게 계산할 수 있어요? 一人の魂が生かされることに用いられる。 천하보다 計算できま 귀한 せん 건데 天下で何よりも尊いことだと言われます。 나를 보내소서. 私を使わせてくだ 나의 さい。 미션이요. 私のミッションです。 하나님 나라 일의 미션. 神の国の働きのミッション。 그 미션이 있어야 돼. ミッションがなければいけません。 교회만 나오지 말고 教会に来るだけではなく、 하나님이 나에게 주신 미션이 뭡니까? 神が私に与えられるミッションは何で 이 すか。 교회 내가 해야 할 미션이 뭡니까? この教会で私がしなければいけないミッション 지역에서 は 내가 할 何ですか。 미션이 뭡니까? 私の地域でしなければいけないミッション 예루살렘, は、 유다, 사마리아 땅 끝까지 미션이 뭡니까? エルサレム、ユダ、サマリアに至るまで私のミッションは何でしょうか。 나의 현장. そして私の現場。 여러분이 있는 곳에서 세계복음을 해야 돼요. 皆さんがいるところで世界福音化を始めなければいけない。 여기가 선교지라니까요. ここが宣教地です。 여기부터 살리라 이 こ 말이에요. こから生かすわけです。 그래서 예배 시간에 하나님의 망대를 세우세요. なので礼拝の時間、神の櫓を立ててください。 하나님 능력을 받으세요. 神の力を受けてください。 하나님이 비밀 맡으세요.
聖書で神の奥義の管理者だと言います。 각자 하나님 비밀 주었어요. 各自に神の奥義があるはずです。 그걸 언약을 내 것으로 만들어요. その契約を私のものにしてください。 머리두기가 에스더 보고 네가 유다인을 말하지 말라 그랬잖아요. モルドケがエステルにあなたがユダヤ人であることを言ってはいけないと言 말하지 いました。 말라. 그걸 사장이 가서 뭐야? 너가 유대인임을 말해라 그랬어요. そしてある時刻になってあなたがユダヤ人であることを言いなさいと言います。 말하지 않을 때가 있고 말할 때가 있어요. 言うべき時があって言わなければいけない時がある。 이제 하나님의 언약을 내 것으로 만들어야 돼. これからは神の契約を私のものにしなければ 이제 네가 말해라 이 말이에요. これからはあなたが言いなさい。 네 현장과 백성을 살리라 이 말이에요. あなたの現場と民を生かしなさい。 하나님의 언약을 네 것으로 만들어라 이 말이에요. 神の契約をあなたのものにしなさい。 시간표가 있어야 돼요. 時刻表がなければいけません。 결론입니다. 結論です。 우리가 해야 할 행위 중에 가장 축복된 행위는 예배입니다. 人間の行いの中で最も祝福の行為は礼拝です。 안 되고 실패하고 병들고 망할수록 반대 걸 봐야 돼요. うまくいかなければいかないほど反対を見なければいけません。 예배를 봐야 돼요. 礼拝を見なければいけません。 예배가 전부 다예요. 礼拝が全てです。 예배 놓치면 인생 끝나는 거예요. 礼拝を逃してしまうと人生は終わってしまいます。 가난할수록 반대 걸 봐야 돼요. 貧しければ貧しいほど反対を見なければいけません。 플랫폼. プラットフォーム。 성삼위 하나님이 내게 예배 시간에 함께하는 것. 三位一体の神が礼拝の時私と共におられます。 보좌의 축복이 내게 임하는 파수망대. 御座の祝福が私に望まれ見張り台。 하나님이 말씀하십니다. 神がまた語られます。 망대를 만들어야 돼요. 櫓を立てなければいけません。 안테나. そしてアンテナ。 그래 내가 치유받습니다. 私が癒され、 하나님 내가 오늘도 이렇게 내가 회개합니다. 今日も私がこのように悔い改め 내가 ま 오늘도 す。 치유받았습니다. このように癒されます 그리고 。 하나님과 안테나 소통하는 거예요. 神と疎通するわけです。 그릇을 넓혀야 되는 거예요. 器を広げなければいけません。 그릇 넓히세요. 器を広げてください。 할 이야기가 많은데 그릇에 대해서요. 그만하겠어요. 器に対しても言いたいことはたくさんありますが、もうやめます。 세계 보고만을 담을 수 있는 그릇으로 넓히세요. 世界福音化を抱くことができる器に広げてください。 믿음은 가지는 게 아니에요. 信仰はただ持つものではありません。 믿음은 주는 거예요. 信仰はまた与えるものです。 믿음은 펴는 거예요. 信仰は広げるものです。 복음은 내 속에 있는 게 밖으로 나오는 거예요. 福音は私の中にあるものが私の外に出てくるものです。 손을 펴세요. 皆さんの手を広げて、 네 손을 펴라 그랬잖아요. あなたの手を広げなさいと言われました。 그래야 하나님께서 뭔가 주시지. そうしてこそ神が何か与えられるでしょ 자, 어떤 문제가 오더라도 매주 예배 시간에 이런 문제가 다 끝나고 날마다 보좌의 축복을 받아서 2, 3, 7, 5천 종족 살리는 여러분의 인생 되기를 주의 이름을 う。 축복합니다. どのような問題があっても礼拝を通し、御座の祝福を味わうことによって、237、5000種族生かすことを主の皆で祝福します。 기도하겠습니다. 오늘 믿습니다. 하나님, 오늘도 은혜를 주심을 감사합니다. 今日も恵みを与えられたことに感謝します。 가장 힘들고 어려울 때 보좌의 축복을 받게 하소서. 最も辛いその時に御座の祝福を受けることができます。 나의 소명 발견하게 하옵소서. 私の証明を見つけることができます。 예배 시간에 영적인 힘을 얻게 礼 하옵소서. 拝の時、霊的力を得ることができます。 그래서 하나님께서 우리를 쓰실 수 있는 그런 영적인 상태가 되게 축복해 주옵소서. 神が用いることができる、そのような霊的状態となるように祝福しています。 일본의 희망이 여기에 있습니다. 日本の希望はここにあります。 일본 살릴 축복이 이 자리에 앉아 있습니다. 日本を生かすことができる祝福が今この場に座っています。 저들을 치유하시고 마음껏 사용해 주옵소서. 私たちを癒され、主が思う存分用いてください。 예수 그리스도 이름으로 イエ 기도하옵나이다. ス・キリストの皆でお祈りいたします。 아멘.